정말 제 고향은 삼척 양리라고 건덕면입니다. 고향은 가까웠습니다 여기하고. 네, 그래서 태백에 또 우리 나팔밥 팬클럽의 총회장 김도수 총회장도 계시고 우리 팬클럽 회원님들이 많이 도와주고 계셔서 제가 부쩍부쩍 잘하고 있습니다. 맞죠? 저는 늘 태백을 고향같이 그렇게 생각하고 있습니다. 요즘 방송 같은 데 가면은 태백시 홍보 엄청 합니다. 여름 관광 특별시에서 태백시로 오시라고. 정말 이건 제가 거짓말 아니지 않습니까? 여기 태백을 와야지만 오래 살 수 있는 그 원동력이 안 됩니까? 여기 지금 여기 유튜브로 지금 방송이 또 나가고 있을 건데 여러분, 세계인 여러분, 대한민국 강원특별시 태백시로 많이들 오세요! 네, 제 노래 애창곡이 태백의 한강 낙동강 발원지 여기 금령소인데 항지연못에서 처음으로 제가 노래 불러가지고 뭐 대통령서부터 많은 분들이 로고송으로 사용하는데 이번에 영광스럽게도 경찰청 해양경찰청의 홍보송 구명조끼 입기 캠페인송으로 채택되어 지금 바닷가에 제 노래가 쫙 틀리고 있습니다. 바로 그래서 이 노래 애창곡을 제가 만든 곡입니다. 제가 만든 애창곡을 1절은 원곡대라고 하고 2절은 태백시 홍보송으로 하고 마지막 9절에 구명조끼 입기 캠페인송으로 끝내겠습니다. 자, 제 노래 애창곡 나갑니다. 헤이! 치고! 자, 다같이 한번 소리 한번 질러! 좋다! 나의 애창곡 내가 나의 노래는 그게 바로 나의 얘기지. 기쁠 때도 부르고 슬플 때도 부르긴 나의 노래 나의 애창곡. 그 노래 속에 꿈이 있었네. 그 노래 속에 희망이 있었네. 애창곡 속에는 내 사랑이 있었네. 애창곡 속에는 내 인생이 있었네. 오늘도 불러보는 나의 노래 나의 애창곡. 대한민국 강원특별시 태백시에 오시면은 먹을거리도 많고 볼거리도 많고 바로 이거 상수동 바람개비 축제 정말 볼거리가 많습니다. 자, 앞으로 여행은 바로 태백시로 오세요. 대한민국 좋은 곳 많고 많지만 그건 바로 강원도 태백시. 기쁠 때도 태백시 슬플 때도 태백시. 태백시로 여행 오세요. 태백시는 꿈이 있었네. 태백시는 희망이 있었네. 태백시 행복한 태백시. 태백시 희망의 태백시. 오세요 태백시로 이사 오세요. 구명조끼 생명조끼 반드시 입어요. 구명조끼 생명조끼 꼭꼭꼭 입어요. 우리 목숨 살려주는 구명조끼 생명조끼 안전조끼. 태백시 삼수 바람개비 축제가 최고야. 애창곡. 동장님, 삼수 동장님,
마음에 드셨습니까? 네, 태백시 홍보송, 삼수 바람개비 홍보송 바로 만들어 드렸습니다.